ศ. 2563 ตรงกับเดือน 8 แฮม 11 ค่ำ ค่ำว่าเป๋นวันติ๊ดเน่อ ศรัทธาญาติโยมตังหลาย บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธา ต้านผู้ฟังทุกท่านทุกคน วันนี้อาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้มาพบปะปี้น้องศรัทธาในยามเจ๊า ได้รับความเมตตาจากท่านพระครูอภิวัฒนวิกรม เจ้าของรายการธรรมะยามเจ๊า วันนี้ก็ได้มอบหมายเวลาหื้ออาตมาภาพได้มาอู้ได้มาจ๋า ได้มาพบปะปี้น้องศรัทธาต้านผู้ฟัง อี่ป้ออี่แม่ทุกท่านทุกคน ญาติโยม ป้ออุ๊ย แม่อุ๊ย ป้อแม่ตังหลาย อาตมาภาพมายามเจ๊านี่ตั้งแต่ตี๋ 4 เถิง 6 โมงเมื่อเจ๊า วันนี้ในต๋อนเจ๊านี่ตี๋ 4 นี่ ญาติโยม อาตมาภาพก็จะได้นำศรัทธาญาติโยม ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณเสียก่อน ตลอดเถิงจะได้ไหว้คุณหลวงต๋ามลำดับต่อไป ญาติโยมตังหลาย บรรดาป้ออุ๊ยแม่อุ๊ยจะถามอาตมาภาพว่ามีสถานีอะหยังพ่อง อาตมาภาพนี่บ่ฮู้เน่อศรัทธาญาติโยม เพราะว่าท่านพระครูอภิวัฒนวิกรม ผู้เป๋นหัวหน้าอาตมาภาพ ได้มอบหมายเวลาตี้นี้หื้ออาตมาภาพ ญาติโยมก็ไหลไปต๋ามท่านพระครูอภิวัฒนวิกรมได้บอกนะเนาะ เพราะว่าสถานีมีอยู่หลายสถานี ศรัทธาญาติโยม เกล้ากระผมอาตมาภาพขอขอบพระคุณเจ้าของสถานีทุกสถานี ตี้ได้เกาะเกี่ยวสัญญาณกั๋นไป จะอยู่ใก้อยู่ไก๋ อยู่ตางใดก็ดี วันตกวันออก ขอกใต้และหนเหนือก็ดี เกล้ากระผมหรือว่าอาตมาภาพก็ขอขอบพระคุณศรัทธา ผู้เป๋นเจ้าของสถานี ได้เอาน้ำเสียงครูบาอาจ๋ารย์ไปเถิงบ้านเถิงจอง เปื้อก๋านได้เสริมสร้างในด้านจิตใจ๋ของคู่คน เป๋นบุญเป๋นกุศลกับเจ้าของสถานีเน่อ และขอบพระคุณท่านพระครูอภิวัฒนวิกรม ตี้ได้มอบปั๋นเวลาหื้อผม เกล้ากระผม ได้มาพบปะศรัทธาญาติโยม เอาละศรัทธาญาติโยม เฮาบ่หื้อเสียเวลา เวลานาทีบ่รอผ้าผายเนาะ ศรัทธาญาติโยมเนาะ อาตมาภาพก็จะนำศรัทธาญาติโยม ไหว้พระสวดพุทธคุณธรรมคุณเสียก่อน แล้วก็จะได้เอาหลักธรรมะคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น ได้มาอู้ได้มาจ๋า ได้มาบอกมากล่าวเป๋นลำดับต่อไป ส่วนตี๋ 5 นั้นก็จะได้เอาน้ำธรรมคำสอนแบบมรดกธรรมกำเมือง จื้อว่าสุวรรณพรหมผูกสุดท้าย 18 ศรัทธาญาติโยม เจ้าสุวรรณพรหมจะเป๋นจาใดนั้น ก็ศรัทธาญาติโยมไขว่คว้าตี๋ 5 ก็จะได้มาเตสน์น้ำเตสน์ธรรม ในต๋อนเจ๊าตี๋ 4 นี้ก็ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณเสียก่อน แล้วก็เอาหลักธรรมะมาอู้มาจ๋าหื้อศรัทธาญาติโยมฟังเป๋นต่อไป เอาละเน่อ เอาตั้งอกตั้งใจ๋แม่อุ๊ย ป้ออุ๊ย เอากราบ กราบหนึ่ง กราบสอง กราบสาม เอา อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ธัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ อัปปะมะโน พุทโธ อัปปะมะโน ธัมโม อัปปะมะโน สังโฆ พุทโธ เมนะโต ธัมโม เมนะโต สังโฆ เมนะโต กัมมะฐานัง เมนะตัง กัมมะฐานะตะกะจะริโย เมนะโต อะหัม ภันเต พุทธานุสสติกัมมะฐานัง ยาจามิ พุทธานุสสติกัมมะฐานัง เตตะเม ภันเต อะหัม ภันเต ปิติ อุปาจารสมาธิง ยาจามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมสะระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ โส ฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อุณโย ปะหุณโย ทักขิณโย อัญชลีกะระณิโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ อะหัง วันทามิ สิรสา อิติปิโส ภะคะวา เอกาวิสสติ ปิตา คุณังกะ ขออาราธนาคุณพระปิตา 21 จุ่งมาอยู่กำขวาน ทวาทัสสะ มาตา คุณังกะ ขออาราธนาคุณพระบรรดา 12 จุ่งมาอยู่กำซ้าย เอโกนะติงสา ข้าขออาราธนาคุณพระโพธิ์ศพ 29 จุ่งมาอยู่ทั่วสารพางกายแห่งข้าพเจ้าและต้านผู้ฟังจุคนคน สัพพัญญาสา พุทธคุณัง ข้าขออาราธนาคุณพระพุทธเจ้า 56 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊นแวดล้อมตนตั๋วแห่งข้าพเจ้า คือว่าพุทโธ พุทธะก๋ำจัดออกไปหมู่ศัตรูตังหลาย อย่าได้มาใก้จักรวรรดิมณฑลตี้อยู่ตี้อาศัยของข้าพเจ้าตังหลายจุคนคน จุ่งถอยหนีหื้อป๊นด้วยเตชะคุณแห่งพระพุทธเจ้า อัฏฐกะตาติงสา ธัมมะคุณังกะ ขออาราธนาคุณพระสัทธรรมเจ้า 38 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊นแวดล้อม ต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุคนคน ธัมโม ธรรมะก๋ำจัดออกไป สัพพะศัตรูอย่าได้เข้ามาใก้ ตี้อยู่ตี้อาศัยจักรวรรดิมณฑลจุ่งถอยหนีหื้อป๊น ด้วยเตจะคุณแห่งพระสัทธรรมเจ้า 38 สังฆัจจะ จุตตะจะ เจวา ข้าขออาราธนาคุณพระสังฆเจ้า 14 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊น แวดล้อมต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุคนคน สังโฆ สังฆะก๋ำจัดออกไป สัพพะศัตรูอย่าได้เข้ามาใก้ ตี้อยู่ตี้อาศัยจักรวรรดิมณฑลจุ่งถอยหนีหื้อป๊น ด้วยเตจะคุณแห่งพระสังฆเจ้านี้เต๊อะ ติรัตตะนัง อะหัง วันตามิ สิรสา อิติปิโส ภะคะวา ทัสสะ อาจาระคุณัง ข้าขออาราธนาคุณพระอาจ๋ารย์ 10 ทัศ จุ่งมาอยู่ทั่วอาก๋าร 32 อัฏฐกัมมัฏฐานัง ข้าขออาราธนาคุณพระกัมมัฏฐานเจ้า 18 จุ่งมาเป๋นทิพพมนต์ สะสอทวาทัสสะ อาโป ข้าขออาราธนาคุณนะ พระคงคา 12 เอกาวิสติธรณีคุณัง ข้าขออาราธนาคุณพระธรณีสะเอสัตถวะโย ข้าขออาราธนาคุณลมเจ็ดสะเตโช ข้าขอ ราธนาคุณไฟหกนะ มาเรียกว่าธาตุตังสี่ มีดินน้ำและลมไฟ นี้เป๋นตี้เปิ้งแห่งสรรพสัตว์ บัดนี้ข้าขออาราธนามากำจัดกำจายนะตะโลโมทะลาย พุทธสุนหาทาสุนียะทนอยู่ได้นะกะโมกะกุสะโตสัมภโวอุนตุ จุ่งบังเกิดเป๋นนะ คือว่าพระคุณกรมเปิ้นอโปทะงาม หื้อยิ่งทั่วกัญญาโมกะโรโคตโมสัมภโวอุนตุ จุ่งบังเกิดเป๋นโม คือพระคุณกรมเป๋นธาตุลม หื้อเสื้อสะมังสะและโลมา พุทธกาโลกัสสะโปสัม หนโตจุ่งบังเกิดเป๋นพุทธ คือว่ากัสสะโป เป๋นเตโชธาตุไฟหลั่งลันสังหารเผาผลาญอสรพิษกติญา ตั้งแต่เกสาโลมานาขา ทันตะตะจงมังสังมหาโต อจิมิจจังวะกังอัตตยังยะกะนังกิโลโหปิกะปะอากังปัปปะสังอันตังอันตะคุณัง อุตติยังกะเตสะเปนะเสมังอุปโลอิตังเสโตเมโทอัสสุวาสาเกงโกสิงกานิการะสิกามุตตัง มัทธะเกมัตตะลงฝูงหมู่สรพิษกติญา กันได้ยินตุกาพระคาถาหื้อวิ่งหนี ทักขโมสัมภโวอุนตุ จุ่งบังเกิดเป๋นธา หื้อพระศรีกยมุนีเป๋นปัตวี ทัตติยะกะโดยะเมตตะโยสัมภโวหุนตุ จุ่งบังเกิดเป๋นยา คือพระศรีเมตไตรเป๋นอากาศธาตุ ฝูงหมู่สรพิษกติญา กันได้ยินตุกาพระคาถาก็ทนอยู่บ่ได้ ข้าพระพุทธเจ้า จึงน้อมไหว้คุณอากาศ 10 ธาตุ คุณอาก๋าร 21 คุณอักขระ 33 คุณนิสวาส คุณอัสสวาส คุณปัสสวาส คุณศีลห้า คุณศีลแปด ศีล 10 คุณศีล 227 คุณปัญญา คุณโสดา คุณนาโสสกิทาคา คุณอนาคา คุณอรหันตา คุณมรรคสี่ ผลสี่ นิพพานครึ่งเป๋นเก้า นับปฏิญาณเต้าเป๋น 10 คุณทานะ ศีลา เนกขัมมา ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐา เมตตา อุเบกขา ตวติงสา ปารมี สัมปันโน พุทโธ อนันตาธิกุณโณ วัตโส ภะคะวา อันว่าผาสาทนั้นต๋าตี้คุณจักประมาณมิได้ จุมมนตะกรุดทิพมณฑลประเจียน 84,000 พระธรรมขันธ์ตัดเสียตึงภายในและภายนอก คุณพระฤๅษีนารอด คุณพระฤๅษีนารายณ์ คุณพระฤๅษีตางัว คุณพระฤๅษีตาไฟ คุณพระฤๅษีได้แสนโกฏ คุณบาลธิดาบส 18 คุณทรงวิชาแห่งพระพุทธเจ้า เตไตร คุณพระสาญาติ คุณพระบาท คุณพระธาตุ คุณพระโมคคัลลา คุณพระสารีบุตร คุณพระมหาอุปคุต คุณนาทีสาวก คุณบัณฑิตสามเณรนะ คุณมหากัญจนาแควน คุณตี้ 12 คุณพรหมวิหารตังสี่ แสนโกฏจักรวาล ข้าขออาราธนามาบันดาลเผ่าผลาญอสรพิษกติยา หื้อเสื่อนทั่วโลมาและอินทรีย์ ข้าขออาราธนาคุณอภิธรรมาเจ็ดคัมภีร์ สังวิทาปุกกัญญปะ ข้าขออาราธนาคุณนานิกายตังห้า ติมัตติมาสังอังโก ข้าขออาราธนาคุณพระวินัยตังห้า อาปะจุมาจุปะ ข้าขออาราธนาคุณสัทธรรมตังแปด อชินวาทยะตยะกะกะยะ ข้าขออาราธนาคุณชยา คือมัทธมาอุกาสะทุจุงมาเป๋นดักกะมาสิกะเอมันตา บัดนี้ผู้ข้าขออาราธนามาอยู่กังสอน ผู้ข้าจักฟังโดยไตรสรณคม คือพุทธังทัสสะมิ ธัมมังทัสสะมิ สังฆังทัสสะมิ นะโมตัสสะ สะตัสสะโม นะโมตัสสะ พระสัตถูก็ขาดเป๋นผงตี้เหลือ ธุลีตี้เหลืออยู่ในอินทรีย์ หนีไปอยู่นอกจักรวาล กูจักอ้างโอกาส ณ กิ่งบันดาล กูจักสัตวาลป่าหิมพานต์ ฝูงหมู่มารศัตรูก็ร้อนรนอยู่บ่ได้ กูจักปิดตะวังตังเก่า กูจักเล่าพระคาถา อสังวิสาสังวิสุโส ปุสะภุพะนะปิตัง นัทวะกะรังสะอาติสะมิน พุทธัสสะมินตะวันกังเก่า กูจักเล่าเป๋นคาถา พระคาถาว่า พุทโธจะมัสสิโม เสฏโฐ สะริปุตโต จะทักขิเณ อุตตะเร โมคคัลลาโน จะ อานันโท มัชฌิเม วัจจา โกฏัญโญ ปุปปะโต ภะเข ภะคะยะเป คะวัมปิ อุปะริ อะติหะเต คะเน เย จะ กัสสะโป อาโร อุโร เจวะ อิสาเน สัพเพ เต พุทธมังคะลาโย ตวา ปุจจิโต อุนตินิตุโข นิพันธโว หะเตโส สัตตา โสตถิ ภะวันตุ เต อายุ วัณโณ สุขัง พะลัง เอาละ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาต้านตังหลาย ตี้ได้เปิดวิทยุฮับฟังอยู่ตังวัดตังวา ตี้ใก้ตี้ไก๋ก็ดี อาตมาภาพก็ขออนุโมทนากับเจ้าของสถานี ตี้ได้เกาะเกี่ยวสัญญาณจากต้านพระครูอภิวัฒนวิกรม เจ้าของรายก๋านยามเจ๊า เปิ้นได้มีความเมตต๋าหื้ออาตมาภาพ ตุ๊เจ้าวัดหนองเหียง พระครูวรธรรมนาถ ได้มาอู้ได้มาจ๋าพบปะศรัทธาญาติโยม อาตมาภาพก็ขอขอบพระคุณเจ้าของสถานีทุกสถานีตี้เกาะเกี่ยวกั๋นไป อาตมาภาพก็อนุโมทนากับศรัทธาญาติโยมตี้เข้ามาผ่อในก๋านถ่ายทอดสดเนาะ สถานีวิทยุอาจก็จะบ่ได้ฮับ อาจจะบ่ได้ยินทั่วไป ศรัทธาญาติโยมตี้ฟังก็ได้โทรมาถามว่ายังบ่ได้ยิน ก็อาตมาภาพก็ว่า ตังหลายตี้เปิ้นอาจจะปรับปรุงอยู่เนาะ ศรัทธาญาติโยมเนาะ อนุโมทนากับศรัทธาญาติโยม จันทา กองมูล สรินทิพย์ ยุนเลิศ อยู่กรุงเทพฯ และโยมแม่ป้าตี๋ม โยมแม่จันเพ็ญ คำโพธา ฮับชมฮับฟังอยู่ อนุโมทนาสาธุเนาะ ศรัทธาญาติโยมเนาะ บุญใดกุศลใดตี้ศรัทธาติดต๋าม ทองคำ ทิวงศ์คำ อยู่ตังละปูนฟังอยู่ โยมสายผล กันทยวง อยู่ตังละปูน ทองพูน วรรณหลวง ท่านพระครูใบติกาพรชัย อันนี้เปิ้นอยู่ปู๊น ศรัทธาญาติโยม อยู่จังหวัด ตางนี้ตางใต้ คุณโยมมาลี อนุโมทนาสาธุตี้เข้ามาผ่อเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพจักได้อู้ได้จ๋า หลักธรรมคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น ได้มาอู้ได้มาจ๋า หื้อเป๋นข้อคิดกับศรัทธาญาติโยมตี้ลุกกั๋นเมื่อเจ๊าเนาะ ศรัทธาญาติโยม กำว่าคนเนี่ย ศรัทธาญาติโยม คนก็จะ ศรัทธาญาติโยมก็จะหันพบปะกั๋นทุกคู่ทุกคน คนนั้นคนนี้ คนนี่นะ ศรัทธาญาติโยม คนไปคนมามันก็จะยุ่งเหมือนกั๋นนะ ศรัทธาญาติโยม กำว่าคนนี่นะ คนนี้ ตี้อาตมาภาพจะได้อู้ได้จ๋า นำมาอู้มาจ๋าหื้อศรัทธาญาติโยม คนเฮานี่มีหกประเภทด้วยกั๋น คนหกประเภทนะ ถ้าบรรดาศรัทธาญาติโยมยิ่งคบยิ่งดีต่อชีวิตนะ คนหกประเภทตี้อาตมาภาพจะได้อู้ได้จ๋า คนหกประเภทนี้ยิ่งคบยิ่งดีต่อชีวิตของตั๋วเก่า คนเฮาเกิดมาแล้ว ศรัทธาญาติโยม ทุกคนนั้นก็หวังจะหื้อตั๋วเก่านั้นเจริญรุ่งเรือง แต่เฮาก็ต้องเลือกคบเรื่องสมาคม อย่างตี้อาตมาภาพว่าคนหกประเภทนี้ เฮายิ่งคบยิ่งดีต่อชีวิตของเฮา ถ้าเฮายิ่งคบเปิ้นแล้ว เฮามีชีวิตตี้ดีขึ้น เฮาสมควรก็จะคบหื้อเขานั้นได้ฮู้จักจิตฮู้จักใจ๋ของเฮา คนหกประเภทตี้อาตมาภาพตี้จะอู้ได้จ๋านี่นะ ศรัทธาญาติโยม ยิ่งคบก็ยิ่งดีต่อชีวิต คนนี่มีหกแบบด้วยกั๋น คุณห้ามทิ้งจากชีวิต ถ้าบ่อยากเสียใจ๋ภายหลัง คนหกประเภทตี้อาตมาภาพ ถ้าอาตมาตี้จะอู้เนี่ย ถ้าเฮาทิ้งคนเหล่านี้ไป เฮายิ่งจะหายนะเกิดขึ้นกับชีวิตจิตใจ๋เฮา คนเฮาเกิดมาแล้วก็จะต้องหื้อชีวิตจิตใจ๋เฮานั้นดีขึ้น ก็มีอยู่หกประเภท นึ่ง คนตี้สนับสนุนคุณ สอง เพื่อนคู่คิดมิตรคู่สร้าง นะ สาม คนตี้มักให้กำปรึกษากับคุณ สี่ คนตี้ช่วยประสานงาน ห้า คนตี้ตรงไปตรงมาร่วมกับกั๋นลุกขึ้น และก็หก คนตี้คอยยั่งยืนสบประมาทคุณ คนตี้ยุแหย่คุณหื้อ และก็สบประมาทคุณ เนี่ย ศรัทธาญาติโยม หกประเภทตี้อาตมาภาพจะได้อู้ได้จ๋า ญาติโยม คนตี้สนับสนุนคุณ กับคนตี้อย่างอาตมาภาพเนี่ย ศรัทธาญาติโยม เฮาจะลืมคนหกประเภทนี้บ่ได้ คนตี้คอยสนับสนุนคุณ อย่างอาตมาภาพได้รับความเมตตาจากท่านพระครูอภิวัฒนวิกรมของเฮา ตี้เป๋นพระหนุ่มพระน้อย เปิ้นมีจิตใจ๋อ้อมออบอารี ตั้งแต่อยู่กับกั๋นมา อยู่โดยฮู้จักกั๋นมา ฮ่ำเฮียนตวยกั๋นมา ศรัทธาญาติโยม เปิ้นก็ได้หื้อก๋านสนับสนุนอาตมาภาพ อย่างน้อยอาตมาภาพก็ได้ฮู้จักศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออกของเฮาตังหลาย เนี่ย เปิ้นว่าคนตี้สนับสนุนคุณตี้ยิ่งใหญ่ อาตมาภาพบ่ใจ้ยิ่งใหญ่นะ ศรัทธาญาติโยม อาตมาภาพได้วัดได้เจริญรุ่งเรืองก็เพราะว่าสถานีวิทยุนี่แหละ ศรัทธาญาติโยม ท่านตังหลายก็ได้มากิ๋นมาตานกับอาตมาภาพ ป้ออุ๊ยนั่นป้ออุ๊ยนี้ อาตมาภาพได้ไปเตสน์ได้แสดงพระธรรมเตสนาต๋ามจุดต่างๆ ก็ด้วยวิทยุ ด้วยความเมตตาของท่านพระครูอภิวัฒนวิกรม เจ้าวัดวัดป่าตังเจริญ ผู้ดำเนินก๋านธรรมะยามเจ๊าเนี่ย ศรัทธา ถ้าเปิ้นบ่มีเมตตา อาตมาภาพก็คงจะบ่ได้มาฮู้จักศรัทธา เนี่ย เพราะฉะนั้นเฮาก็อย่าละทิ้งหมู่ต้านตังหลาย ตี้เป๋นท่านผู้ฟังก็ต๋ามศรัทธา มีก๋านมีงานเฮาก็ไปคอยสนับสนุนต้านเปิ้น จ้วยเปิ้น อย่างอั้นเฮาคงจะบ่มีวันนั้น เฮาคงจะบ่มีวันนี้ และเฮาคงจะบ่ฮู้จักกั๋น เนี่ย คนตี้ว่า หื้อก๋านสนับสนุนคุณ สอง เป๋นเพื่อนคู่คิด มิตรคู่สร้าง หั้นแหละ เพื่อนคู่คิด มิตรคู่สร้าง คือมีลักษณะอย่างใด ก็เป๋นสามีภรรยากั๋น มิตรคู่คิด เพื่อนคู่คิด มิตรคู่สร้าง ก็คือสามีภรรยาเฮา ตี้อยู่ข้างๆ เฮา ต่างคนก็ต้องมีศีล ต่างคนก็ต้องมีตาน ต่างคนก็ต้องมีจิตอันเมตต๋าซึ่งกั๋นและกั๋น แล้วเฮาถึงจะมีแต่ความสุขความเจริญ เพื่อนคู่คิดเนี่ย ศรัทธา เพื่อนคู่คิดอย่างอาตมาภาพอยู่วัดอยู่วา ถ้าบ่มีคนเพื่อนคู่คิด อาจจะมีป้อออกศรัทธาก็ดี อาจจะเป๋นคนใก้ตั๋วเฮาก็ดี เฮาจะเยียะอะหยัง เฮาจะทำอะหยัง เฮามีเพื่อน เฮามีเพื่อนคอยแนะนำ เฮามีเพื่อนคอยตักเตือน มิตรคู่สร้างก็มีสามีและภรรยาอย่างบรรดาต้านตังหลายทุกๆ วัน ทุกๆ คนตี้มีประจ๋ำวัน แต่เมื่อเฮามีมิตรคู่สร้าง เฮาก็ต้องมีศีลหื้อมันเสมอกั๋น เฮาก็ต้องมีศีลหื้อเสมอกั๋น มีตานหื้อเสมอกั๋น ศีลหื้อเสมอกั๋น รับรองว่าเฮาจะอยู่กั๋นตลอดรอดฝั่งแน่ มีตาน ตานหื้อพร้อมเพรียงกั๋น บ่ใจ้เมียจะตาน ผัวบ่ตานเนี่ย ก็จะต๋ามยุ่งยากลำบากก๋ายในวันภายภาคหน้า บุญก็จะบ่เกิด อย่างอาตมาภาพยังจะอู้ว่ามิตรคู่สร้างกับผัวกับเมีย ศรัทธาญาติโยม ก็ในธรรมมหาวิบากหั้นเนาะ เนาะ ศรัทธาเนาะ ก็ผัวเนี่ยเป๋นคนตี้มิจฉาทิฐิ เมียเป๋นคนใจ๋บุญ แต่ก็ชอบ ผัวเปิ้นก็ชอบไปบอกหื้อคนนั้นกิ๋น คนนั้นใส่บาตรเนี่ย อยู่มาวันนึ่ง ป้ออุ๊ยแม่อุ๊ย ก็หันพระปัจเจกาพระพุทธเจ้าเฮาเนี่ยมาบิณฑบาต ก็หมู่ปู่เศรษฐีก็ก๋ำขวานก๋ำมูลเนี่ยจะเข้าไปในป่า แล้วก็เอิ้นหื้อคนตังหลาย ว่าบัดเดี๋ยวนี้พระปัจเจกาพระพุทธเจ้าเฮาเนี่ย เปิ้นได้มาบิณฑบาตแล้ว หมู่เฮาตังหลายก็เอาของมาใส่บาตรเน่อ เออ แต่ใจ๋จริงแล้ว ปู่เศรษฐีนี่บ่มีความเลื่อมใส มีแต่มิจฉาทิฐิ หันผิดเป๋นชอบ ส่วนเมียของปู่เศรษฐีตี้เอิ้นบอกหื้อจาวบ้านเนี่ย ศรัทธา ก็เกิดความเลื่อมใสพระพุทธเจ้า เกิดจะอยากสร้างบุญสร้างกุศล ก็นึกว่าผัวเปิ้นใจ๊เอาของมาใส่บาตร ก็จัดของประณีตมาใส่บาตรพระปัจเจกาพระพุทธเจ้าของเฮา พระพุทธเจ้าของเฮาได้ฮับของเหล่านั้นแล้ว ก็ได้แผ่เมตต๋า และได้ตรวจน้ำอุทิศบุญกุศลหื้อกับป้อเกิดก็ดี แม่เกิดก็ดี สรรพสัตว์ สัตว์ตั๋วน้อยตั๋วใหญ่ เจ้าตี้เจ้าตางเฮาก็ดี พดไปเถิงวงศาคณาญาติตี้เถิงแก่กรรมไป ป้ออุ๊ยแม่อุ๊ย ศรัทธาต้านตังหลาย ปู่เศรษฐีก็กลับจากก๋านไปแพะไปป่าและเตียวสวนพระพุทธเจ้า เตียวสวนพระปัจเจกาพุทธเจ้า ก็ขออนุญาตเปิดฝาบาตร พอ โอ้ อันนี้มันข้าวของเมียกู ข้าวของกูเลย มาเถิงบ้านก็มาด่า ด่าแม่เศรษฐีต่างๆ นานา โอ้ เอาข้าวใส่บาตรหื้อปัจเจกา ต้านปัจเจกเนี่ย เอาหื้อละกิ๋นก็นอนหลับวัน ถ้าเอาหื้อหมูหื้อหมาเนี่ย จะมีประโยชน์กว่านั้น กูยังบ่กิ๋น ด่าเมียเปิ้น ต้านตังหลาย ปู่เศรษฐีด่าเมีย ด่าเมียเปิ้นต่างๆ นานา ทำหื้อจิตใจ๋หดหู่ไป มาเมินบ่นาน ก็คนเฮาก็มีเกิดมีแก่ มีและมีเจ็บมีต๋าย ก็ต๋ายไป ศรัทธา ก็ได้ไปเกิดเป๋นเตวบุตรกั๋นเนาะ ศรัทธาเนาะ ก็ยังดีนะ ศรัทธา ด้วยก๋านบุญกุศลตี้ได้เอิ้นเปิ้น เอิ้นเปิ้น ได้มาหื้อคนมาใส่บาตร ผลสุดท้ายก็มาเกิดเป๋นงู เป๋นอะหยังอยู่ตี้จอมปลวก เพราะได้ฮับใจ๊วิบากกรรม ตี้ได้ขังสมบัติของเปิ้น เป๋นห่วงหาสมบัติของเปิ้น อันนี้แหละ ว่าเพื่อนคู่คิด มิตรคู่สร้าง ถ้าศีลเฮาเสมอกั๋น บุญเฮาเสมอกั๋นน่ะ จะทำหื้อครอบครัวเฮามีความสุข แต่อาตมาภาพเนี่ยมั่นใจ๋ บรรดาศรัทธาขึ้นสีขาวเฮา บรรดาป้ออุ๊ยแม่อุ๊ยเนี่ย ศีลเสมอกั๋น บุญเสมอกั๋นแน่นอน สังเกตตี้ไหน สังเกตตี้หมู่คนตังหลายตี้ได้มากิ๋น ได้มาตาน ได้มาแอ่ว ได้มาหา 2-3 วันก่อนเนี่ย แม่อุ๊ยรองยะสินธุ ปวกอยู่ห้วยแห่บ่เนาะ เปิ้นก็เกิดความเลื่อมใสในพระพุทธศาสนา เปิ้นก็มาแอ่วตี้วัดหนองแหงนะ เอาข้าวป๋าอาหารมาถวายหื้ออาตมาภาพ แล้วก็แม่ป้อแก้ว แม่นงรัก พิษทองจา แม่ป้อวิทย์ แม่แก้วผา หมื่นแสนใจอะ เปิ้นก็มาแอ่ว เปิ้นก็เอาข้าวป๋าอาหาร แต่มาคนละวันนะศรัทธา มาคนละวัน บ่ใจ้มาวันเดียวกั๋น ถ้ามาหมด โธ่ จะไปกรีดเสี้ยงอย่างใด จะไปฉานเสี้ยงจะใด อันเนี้ยคือว่าศีลเสมอกั๋น บุญเสมอกั๋น เปิ้นถึงทำได้ ถ้าศีลเสมอกั๋น บุญเสมอกั๋นน่ะ อยู่ตี้ไหนก็มีความสุข ยิ่งสมัยบ่าเดี่ยวนี้ โห หาว่าโรคโควิดเกิดขึ้นแล้ว ศรัทธาก็ยิ่งหาเงิน เงินง่าย ก็ถึงมีคนเอาเงินใส่บัญชีอะ มันก็เป๋นบุญของต้านตังหลายนะ อาตมาภาพเกิดมาเป๋นตุ๊เป๋นพระ 40 50 กว่าปี๋เนี่ย ก็หันบ่าเดี่ยวนี้นี่ มีเงินเอาคนเอา บ่ต้องเอาเงินมาใส่บัญชีเฮา เอาได้คน 30,000 40,000 โอ้ ปกตินะ เนี่ยมันเป๋นบุญของเฮาตี้เฮาได้มาพบได้มาปะ และเป๋นกรรมของเฮาตี้ได้มาเจอสิ่งเหล่าตี้เฮาได้ฮู้ได้หัน เมื่อเฮาได้สิ่งเหล่านี้ เฮาก็มาปรึกษาหารือกั๋น เอาไปทำตี้มันเป๋นประโยชน์ บ่ใจ้เอาไปได้มาแล้ว เอาไปซื้ออย่างอื่น เอาไปเล่นหวยเล่นแชร์ มันก็เสี้ยงไป แล้วก็เดือดหื้อเปิ้นหมดนี่ เนี่ย ต้านตังหลายลองใจ๊หื้อมันเป๋นประโยชน์ เมื่อเปิ้นหื้อเฮาแล้ว เฮาก็ต้องใจ๊หื้อเป๋นประโยชน์กับบ้านกับเมือง กับครอบครัวของเฮา อันเนี้ย เพื่อนคู่คิด มิตรคู่สร้าง ข้อตี้สาม คนตี้มักหื้อคำปรึกษากับตั๋วเฮา คนตี้มักหื้อคำปรึกษากับตั๋วเฮา ตั๋วเฮาเนี่ยจะอยู่บ่ได้ บ่ได้ เฮาเนี่ยอยู่บ่ได้ บ่ได้ แต่เฮาก็จะต้องทำก๋านทำงาน จะต้องเยียะหั้นเยียะนี่ แต่เฮาเยียะแล้วเฮาก็ต้องมีตี้ปรึกษา ตี้ปรึกษาอย่างวัดเนี่ย ศรัทธาญาติโยมเปิ้นก็จะมี ก็เปิ้นก็จะมีแก่วัดเนาะ เฮาเยียะไปเลยก็บ่ได้ เปิ้นก็มีแก่วัดแก่วาเนาะ เฮาก็ปรึกษาเปิ้น เฮาจะเยียะอันนั้นเน่อ เฮาจะทำอันนั้นเน่อ เฮาจะเยียะทำ เฮาจะแป๋งอันนั้นเน่อ เฮาจะทำเนี่ย เฮาก็มีตี้ปรึกษาเฮา อย่างอั้นตังเทศบาลก็ดี ป้อหลวงก็ดี เปิ้นก็มีตี้ปรึกษานี่หยัง เปิ้นจะมีผู้ช่วยหยัง อันนี้เฮาอยู่ในครอบครัวกั๋น เฮากับเยียะหยัง เฮาก็ต้องปรึกษากั๋น ได้เงินได้ทองมา เฮาก็ต้องมีความซื่อสัตย์ต่อกั๋น เฮาก็ต้องมีศีลห้าประจ๋ำในจิตในใจ๋เฮา ถ้าเฮามีศีลห้าประจ๋ำในจิตในใจ๋เฮา ต้านตังหลาย รับรองว่าเฮาก็จะมีแต่ความสุข เฮาก็จะได้มีความเจริญรุ่งเรืองต่อไป เนี่ย ต้านตังหลาย อาตมาภาพจึงมีนิทานเรื่องนึ่งตี้มาอู้หื้อศรัทธาญาติโยมเป๋นข้อคิด นิทานเรื่องนี้จื้อว่าเด็กหนุ่มกับชายชรา ว่าเด็กหนุ่มกับคนแก่บ้านเฮาอะ ถ้าเป๋นภาษากลางว่าเด็กหนุ่มกับชายชราเนี่ย แต่ถ้าเป๋นบ้านเฮาว่า ละอ่อนหนุ่มกับคนเฒ่า ละอ่อนหนุ่มกับคนเฒ่า นิทานนี้เปิ้นจะสอนเฮาอะหยัง ต้านตังหลายลองฟัง เปิ้นบอกอันนี้อย่างตี้อาตมาภาพว่า เฮา คนเฮาเป๋น เฮาแต่จะบ่ลืมคนตี้หื้อคำปรึกษากับเฮา ก็มีละอ่อนหนุ่มคนนึ่ง มีความใฝ่ฝันว่าอยากจะเป๋นคนตี้ร่ำรวยมหาศาล เหมือนกับศรัทธาญาติโยมตึงวันนี้ไง มีละอ่อนคนเนี้ยศรัทธาอยากมีความใฝ่ฝัน อยากจะเป๋นคนร่ำคนรวย วันนึ่งละอ่อนหนุ่มคนเนี้ยได้เตียวไป เตียวไปตี้ไหนศรัทธา บ่ใจ้เตียวไปในผับในบาร์นะ เปิ้นเตียวไปวัด เปื้อไปหยัง เปื้อไปไหว้พระขอพร หื้อว่าอยากหื้อเป๋นคนตี้รวยๆ ศรัทธาญาติโยมก็เกยทำเหมือนกั๋นนี่ ขณะนั้นก็ไปพบกับป้อจายคนเฒ่า หรือว่าชายชราคนแก่นึ่ง ละอ่อนหนุ่มเนี่ยศรัทธาก็เข้าไปถามว่า ป้ออุ๊ย ป้ออุ๊ย หรือว่าภาคกลางว่าคุณลุงครับ อย่างเงี้ย ป้ออุ๊ยครับ นะ เฮาจะทำจาใดหื้อเฮารวยสักทีหา ญาติโยมตังหลาย บางคนได้เงินมาแล้ว โอ้ กูอยากรวยว่ะ ไปซื้อหวย แต่ว่า หื้อ เปิ้นเอาหื้อ 5,000 หมดตึง 5,000 เหลือแค่กระดาษเปล่า บ่ได้ดั่งใจ๋ ป้ออุ๊ยคนนี้ก็บอกว่า ถามป้ออุ๊ย ป้ออุ๊ย ข้าอยากรวย ผมข้าอยากรวย มันง่าย มันง่ายเลย หลานชาย มันง่ายเลยนะ บอกละอ่อน เจ้าต้องขยันทำก๋านทำงาน ด้วยความอดทน อย่าบ่ลดละเน่อ ป้อจายชรา ป้ออุ๊ยคนนั้นตอบกับละอ่อนหนุ่ม มันง่าย ถ้าเฮาจะเป๋นคนรวยนี่นะ เฮาก็ต้องเป๋นคนขยันขันแข็ง เฮาก็ต้องมีความอดทน อดกลั้น เมื่อเฮาได้ปัจจัยมาแล้ว เฮาก็ต้องหมั่นขยันทำงาน บ่ใจ้กึ๊ดตี้จะเอาไปเล่นหวยเล่นแชร์ ไปเล่นไฮโล ปะแก้วไฮโล เอ๊ะ บ่ได้เนี่ย ป้อจายคนนี้บอก ป้ออุ๊ยคนนี้บอก แต่ผมบ่อยากเหนื่อย บ่อยาก แต่ผมบ่อยากอิดเนี่ย ป้อละอ่อนหนุ่มนั้นว่า บ่อยากลำบากขนาดนั้นนะครับ มิตรตังหลายตี้จะแบ่ง ตี้จะหื้อผมเนี่ย ก็ต้องลำบากครับ คุณลุง ป้อหนุ่มหรือว่าจายหนุ่มคนนั้นก็ต้องใจ๊เล่ห์และบอกว่า จายชรากับป้ออุ๊ยนะก็ตอบว่า แต่ถ้าบ่อยากอิด ก็ไปอยากหลอกลวงผู้อื่นแล้วรวยก่อครับ ถามเปิ้น ผมอยากเป๋นคนตี้รวยขึ้นกว่านี้ครับ เด็กหนุ่มก็อู้ไปต๋ามต่างๆ นานา เต้านั้น เปิ้นก็บอก โอ้ เจ้านี่โง่แต๊ๆ สักวันน่ะ เจ้าอาจจะรวยขึ้นก็ได้ มาพ่องก็ได้ เนี่ย ศรัทธาญาติโยม ป้ออุ๊ยคนนั้นก็อู้แล้วก็หายแวบไป เหมือนเปิ้นมาเตือนสติเฮา ตึงวันเนี่ย ศรัทธาญาติโยม เฮาก็ได้มาง่ายเหมือนดังใจ๋ บ่ต้องไปออกเวียกออกก๋าน ศรัทธา พอก็เงินเข้าบัญชีเฮาอะ เฮาจะเยียะใดเฮาเป๋นคนร่ำคนรวย เฮาเยียะอย่างใดเฮาอยู่รอดในสภาวะในปัจจุบันนี้ เพราะว่าเฮาตึงมีกิ๋นมีใจ๊ ไปตางถนนหลวง เปิ้นก็มีตู้ปั๋นใจ๋หื้อ เปิ้นก็มีคนมาแจกตึงวัน ศรัทธา อาตมาภาพก็หันศรัทธาญาติโยมได้กะปิน้ำปลากั๋น บ่ต้องซื้อ แต่ถ้าเฮาประหยัด ฮู้จักเพียงพอ มันก็คงจะบ่เดือดร้อน นิทานเรื่องนี้ก็สอนว่า บ่มีสิ่งไหนตี้ได้มาง่ายดั่งใจ๋ โดยบ่ต้องใจ๊ความสามารถของคนเลย เฮาจะมีเงินลอยล้นฟ้าก็ต๋าม ถ้าเฮา สิ่งอันหยังก็ต๋ามตี้เฮาจะได้มาง่ายๆ หื้อเฮารวยเหมือนกับซื้อหวยเนี่ยก็ยาก หาซื้อหวยก็ยากเหมือนกั๋น มันจะถูกบ่ถูกฮู้เนี่ย แต่เพราะฉะนั้นเฮาอยู่ตึงวันเฮาต้องมีความอดทนอดกลั้น ต้องฮู้จักกำพระพุทธเจ้าคือความอดทน สิ่งเหล่านั้นก็จะเกิดขึ้นกับตั๋วเฮา ถ้ามีความอดทนเนี่ย รับรองว่าเฮาก็จะต้องเหมือนกับคนตังหลาย ตี้เฮามี จะต้องมีกิ๋นมีใจ๊ ส่วนตี้เฮาจะมีกิ๋นมีใจ๊ เฮาจะร่ำจะรวย นั่นก็ขึ้นตี้ต้นทุนบุญกุศลของเฮาแหมกำ ตี้ต้นบุญบุญกุศลจาติปางปางก่อนแหมต้านตังหลาย ถ้าเฮาต้นทุนบุญเฮาบ่นัก เฮาก็คงจะบ่ได้ เฮาก็ต้องก้อยสะสมไปกำน้อยกำน้อย เหมือนกับญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังตังหลาย ได้ปากั๋นสร้างบุญสร้างกุศล เฮาจะบ่ละเรื่องบุญเรื่องกุศล อันนี้แหละเป๋นคนตี้หื้อคำปรึกษา สี่คนตี้จ้วยประสานงานหื้อเฮา สี่คนตี้เฮาจ้วยประสานงานอย่างต้านตังหลายตึงวันเนี่ยกะ คนตี้บอกตี้กล่าว เฮาจะเอาสตางค์ เฮาจะได้ เฮาก็ไปขอความเมตต๋าคนตี้เปิ้นประสานงาน เฮาก็ต้องฮู้จักบุญคุณของเปิ้น โดยก๋านทดแทนบุญคุณของผู้ตี้ได้หื้อความตี้จ้วยเฮาประสานงาน เฮาได้สิ่งเหล่านี้เกิดขึ้น ถ้าเฮาบ่เป๋นคนตี้ลืมบุญคุณนะ รับรองเฮาก็จะเป๋นผู้เจริญ ต่อวันหน้าเฮาก็จะได้ คนตี้ประสานเฮาเปิ้นก็จะมีจิตใจ๋ร่วมเยียะหื้อเฮาแหม คนตี้จ้วยประสานงานอย่างอาตมาภาพ โอ้ ต้านพระครูเปิ้นก็ประสานงานว่า โอ้ ต้านพระครูออกไปแล้วนะ เพราะฉะนั้นเฮาจะไปลืมบุญคุณคนเหล่านี้ ถ้าคนใดลืมตี้คน ลืมบุญคุณเปิ้นแล้ว โอ้ ต้านตังหลาย คิดจะเนรคุณ คิดจะทำร้ายเปิ้นนี่นะ บ่ได้ละ ศรัทธาญาติโยม อันนี้อาตมาภาพอนุโมทนากับต้านตังหลาย อนุโมทนากับโยมเกียงคำ พายรุ่งโรจน์ ไพโรจน์ โอ้ ถ้าจะบ่ได้ให้ฟังตางเฟซเนาะ อนุโมทนากับหลวงพ่อประเสริฐ ใบติกาประเสริฐ ปัสสันโน ขอบคุณเน่อ ชัดเจนดีเนาะ อาจจะให้ฟังตางเฟซเนาะ ต้านพระครูเนาะ อนุโมทนากับต้านพระครูใบติกาประเสริฐ อนุโมทนากับแม่บัวรม มาปินตา อยู่ตางปุ้น ฟังตางวิทยุเนาะ แต่คลื่นอะหยังก็บ่ฮู้เนาะ อนุโมทนาแม่ อันนี้ก็ใจ๋บุญแหมคนนึ่ง ศรัทธาญาติโยม ข้อตี้ห้า คนตี้ตรงไปตรงมา อยู่ร่วมกับ อยู่ร่วมกับตั๋วของเฮา คนตี้ตรงไปตรงมา อาจจะเป๋นป้อ อาจจะเป๋นแม่ อาจจะเป๋นเครือญาติของเฮา หรือเพื่อนร่วมงานของเฮาก็ได้ มีอะหยังเปิ้นก็บอก มีอะหยังเปิ้นก็เตือนเฮา คนตี้เคยสบประมาทต้านตังหลาย อันนั้นก็คือยาเม็ดนึ่งตี้เฮานั้นมีพลังเกิดขึ้น ถ้าเฮาตั้งใจ๋ทำนะ ศรัทธาญาติโยม พระพุทธเจ้าเปิ้นจึงตรัสว่า วิริยะคือความเพียร ขันติคือความอดทนอดกลั้น วิริยะสิ่งอะหยังก็ต๋าม ต้านตังหลายก็หันว่า อย่างพระพุทธเจ้าเฮา ถ้าเปิ้นมีวิริยะ ถ้ามีขันติ เปิ้นก็บ่ได้ตรัสรู้ หมู่เฮาต้านตังหลายก็ต๋าม เฮาต้องมีวิริยะและขันติ ความสุขนั้นจะเกิดขึ้นเฮาแน่นอน อันเนี้ยต้านตังหลาย อาตมาภาพจึงได้เอาว่า ถ้าใผคบคนหกประเภทนี้ ยิ่งคบยิ่งดีต่อชีวิตของคนเฮา ถ้าใผห่างเหินหมู่ดังนี้ ยิ่งชีวิตเฮาก็จะอับเฉา หกคนประเภทตี้เฮายิ่งคบยิ่งดีต่อชีวิต นึ่ง คนตี้สนับสนุนเฮา ก็อย่างอาตมาภาพก็มีบรรดาศรัทธาต้านผู้ฟังตังหลาย บ้านเหนือบ้านใต้ วันตกวันออก ตลอดเถิงคณะศรัทธาตี้อาตมาภาพอยู่ตี้นี่ บ้านหนองเหียงตี้นี่ เฮาเนี่ยบ่ต้องลืมบุญคุณ เฮาเนี่ยต้อง ตี้เปิ้นคอยสนับสนุนเฮา สอง เพื่อนคู่คิด มิตรคู่สร้าง สาม คนตี้หื้อกำปรึกษากับเฮา สี่ คนตี้ประสานงาน ห้า คนตี้ตรงไปตรงมาตี้อยู่กับคุณ คนตี้คอยยั่วยุสบประมาทเฮา เนี่ย ข้อสุดท้ายเนี่ย เป๋นข้อตี้เป๋นยาวิเศษแต๊ๆ เน่อ ศรัทธาญาติโยม ตี้อาตมามีตึงวันนี้ก็เพราะว่าแต่ก่อนเนี่ยอาตมาภาพศรัทธาญาติโยมเฮาก็เป๋นลูกคนตุ๊กข์คนจ๋น เป๋นละอ่อนคนจ๋น แล้วก็อยู่วัดอยู่วา ศรัทธา เปิ้นก็ว่า โอ้ หันมันจะบวช มันจะได้ไปอยู่ตังใด เตียวตังใดกะ โอ้ เฮาออกมาหาเปิ้นว่า โอ้ ไปผ่อไปกึ๊ดอย่างใดอะ แต่อาตมาภาพโจคดี บุญเก่าของอาตมาภาพ ตี้มีบรรดาศรัทธาคลื่นสีขาว ศรัทธาวัดหนองเหียงของเฮาเนี่ย คอยสนับสนุน คอยแนะนำติเตือน อาตมาภาพถึงมีวันนี้ บุญกุศลเหล่านี้ก็ มันก็บ่ตกหายไปไหน มันก็ อาตมาตี้ทำไว้ก็มาถึงปัจจุบันได้ถึงวันนี้ และก็ขอบคุณศรัทธาญาติโยมตี้เข้ามาตังเฟซตังไลน์ ก็มีแม่นงรัก พิษทองจา โอ้ ลุกแล้วอี้ ถ้าจะลุกแล้วเนาะ โอ้ อนุโมทนาสาธุโตย บุญรักษาเน่อ จะฟังตังสถานีใดก็เฮาก็บ่ฮู้เนาะ ศรัทธาญาติโยมเนาะ ก็อนุโมทนาสาธุโตย แม่เอ้ย สุติวงศ์ เปิ้นก็เข้ามาหั้นว่าฟังตังฝายหิน เนี่ย อนุโมทนาเน่อแม่เอ้ยเน่อ ก็บุญกุศลรักษาญาติโยมเนาะ เอาละ ศรัทธาญาติโยม ก็อู้ได้จ๋าศรัทธาญาติโยม ในกำนี้ก็เดี๋ยวก็จะได้เอาธรรมมาเตสน์เตสนา เอาธรรมมาเตสน์เตสนา หื้อศรัทธาญาติโยม ก็มีป้อน้อยปั๋น โยนครนี่ อยู่บ้านศรีเวียง หมู่ตี้ 16 แม่อาว แม่อาย แต่ปุ้นพงวิทยุเทศน์เสียเน่อ ป้ออุ๊ยเน่อ ก็คงจะบ่ได้ยินเสียงกั๋นเนาะ อาตมาภาพก็จะใจ๊เวลา 10 กว่านาทีนี่ หื้อศรัทธาญาติโยมแล้วก็จะธรรมมาเตสน์แล้วนะ จะต่อไปเลยนะ ศรัทธาญาติโยมเนาะ จะต่อไปเลย ลองโทรเข้ามา เอา โอ้ นี่มีคนโทรเข้ามา เอา ใหม่ๆ ก็ลองโทรเข้ามา เอา ยามเจ๊านี่รวมเปเลย เขาว่ารวมเปเลยเนาะ ถ้าโทรยามเจ๊านี่แล้วก็ช่วงตี้สองก็บ่ต้องโทรแล้วเน่อ โทรยามเจ๊านี่ช่วงตี้สองก็บ่ต้องโทรละ เปลี่ยนกั๋นโทรนะ ศรัทธาญาติโยม เปิ้นก็ว่า โอ้ คนเก่านะโทรเนี่ย ท่านพระครู บ่เปลี่ยนกั๋นพ่องเนี่ย อาตมาภาพก็ขอเมตตาศรัทธาญาติโยมเนาะ เฮาเปลี่ยนกั๋น สมมุติว่าอาตมาเปิดสายในต๋อนเจ๊านี่ ท่านพระครูอภิวัฒนวิกรมก็ฟังหั้นกะ มีคนเพิ่ม เพิ่ม เพิ่ม เปิ้นก็จะเพิ่มเวลาหื้อหมู่เนาะ อาจจะได้พบปะศรัทธาญาติโยมเพิ่มเวลาขึ้น เอ้า เปิดโอกาสหื้อคนโทร ก็คือโทรยามเจ๊านี้ประมาณ 10 นาทีนี่ แล้วก็ช่วงตี้สอง ถ้าอาตมาภาพเปิดแหมกำก็บ่ต้องโทรละเนาะ เอา โอ้ ยังดุเนี่ย เอา เดี๋ยวก่อน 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 รอมาก่อนเนาะ อาตมาภาพก่ำลังหนีโทรศัพท์อยู่ โทรศัพท์ก่ำลังหนีอยู่ เอา เริ่มได้ เอา เอา 0 อ้าว บ่ตัน 082 885 7225 ยังบ่ได้บอกเบอร์เลยนะ อ้าว อ้าว โทรเข้ามา เจริญปอน ครับ ไหว้สาเจ้า อยู่ตี้ ฟังอยู่เน่อ แม่แดงกั๋นเนี่ย แม่นละเจ้า แม่แดง ฟังอยู่เนอะเจ้า เออ แม่แดง แม่แดงหัวฝาย แม่แดงฟังถานีหยัง อะหยังก็บ่ฮู้อะเนอะ น้ำบ่อหลวงนะก้าเนี่ยเนาะ มันใก้หั้นเหรอ อาจจะแม่นนะเจ้า แม่แดงหัวฝาย ยินดีนะแม่แดงเนอะ เจ้า สวัสดี เจริญปอน เป๋นก๋ำลังใจ๋เนอะ ขอบคุณอนุโมทนาเนอะ เจ้า เจริญปอน เจริญปอน โอ้ หนัก เจริญปอน เจ้าพระสาเจ้า ท่านพระครู นี่แม่เหลียวฟังเด้อ เออ แม่เหลียวจอมตองข่วงเปา เจ้า ฟังตั้งแต่ท่านพระครูอภิวัฒน์ โอ้ แม่เหลียวฟัง เจ้า ขอบคุณมาแล้วเองเนาะ ข่วงเปา เจ้า ฟังตั้งแต่เจ๊าละเจ้า ท่านพระครู เออ แม่แต้เข้าไปหน่อย วังนี้บ่หันได้ยิน ซุ่มยินเสียง มีบ้านเฮาเหรอจ๊ะ เออ บุญรักษาแม่เหลียวเนอะ เจ้า กราบไหว้สาเจ้า ท่านพระครู เจริญปอน แม่เหลียวข่วงเปา เจริญปอน อันนี้สายเหนือสายใต้ ไหว้สาเจ้าพระครู อีแม่ปานีเนอะ โอ้ แม่ปานีมาแหมหมอ อ๋อ อีแม่ปานีโทรอัน 98 เนอะ ชัดเจนดีเนอะ เออ ยินดีเนอะ เจ้า ไหว้สาเจ้า แล้วก๋ำลังใจ๋พระครูเนอะ เออ เจริญปอน เออ อี้กะบอกว่าฟังเฮาเนี่ย 98 ก็ปุ้น อันนี้ปุ้น น้ำ ห้วยตองสักเนาะ 0828857225 มีแม่แดงหัวฝาย มีแม่เหลียวข่วงเปา เนี่ย แล้วก็แม่ปานีฟัง 98 ด้วยเนาะ 98 ให้หัวฝายเนาะ เอ้า โทรเข้ามา ค้างแหม 5 นาทีก็ได้จะเตศน์ธรรมแล้ว จะเอาหื้อตังลีเปิ้นเปิดแล้วก็จะสวดบารมีเก้าจันทร์หื้อกับญาติโยมตังปุ้นเปิ้น แล้วก็จะเตศน์ธรรม เอ้า โทรเข้ามา 0828857225 ถ้าโทรต๋อนนี้ แล้วก็แหมกำ อาตมาภาพเปิดแหมกำนั้นก็บ่ต้องโทรละ อาตมาภาพก็อนุโมทนาศรัทธาญาติโยมตี้ติดต๋ามต๋ามตวยอาตมาภาพ เอา โทรเข้ามาสายนึ่ง เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน แม่ฟองจ้ะ เออ แม่ฟองกะ เจ้า สวดอันนี้ตึงตันพระครู เออ สวดคุณหลวงนี่นะ เจ้า เจ้า อ๋อ อันนี้ตัน เออ แม่ฟองฟังถานีหยัง อันนี้ 104 เจ้า โอ้ 104 ดังเหตุปุ้นกั๋นได้ เออ ฟังนี่จ้ะ มัน 96 มันดัง เออ 96 เปิ้นปิดนี้อยู่แม่ อ่ะ แล้ว 104 เปิ้นจะเปิดเถิงกี่โมงกั๋นแล้ว แล้วมันนึ่งโทรมาแหมกำเน่อ ก็ โอ้ แม่วันแม่นจะได้ยิน 104 นะ อ่ะ 104 แล้วได้ฟังเถิงกี่โมงต๋อนเจ๊านี่นะ ก็เรียกว่าหื้อเตศน์ธรรมแล้ว หลังเตศน์ธรรมโทรมาแหมกำเน่อ เจ้า อ่ะ ยินดีเน่อ เจ้า เจริญปอน เจ้า แม่ฟองเจ้าโฮม เจริญปอน โอ้ มาใหม่ มาใหม่ มาต่อ อ่ะ เจริญปอน นมัสการเจ้า จากหลังก๋านแม่สาวเจ้า โอ้ ดังแล้วกะฟังอ่ะ ดัง ดังมอก 4 โมงป๋ายนี่เจ้า โอ้ อาตมาภาพก็ว่าอันเปิ้นปิดสถานีอะ หลังก๋านแม่สาว แม่ปานีกั๋นเนี่ย ได้ยิน ฮะ แม่ปานี เจ้า ได้ยิน 4 โมงป๋ายน้อยเดียวเจ้า อ๋อ หลังก๋านแม่สาว เจ้า แม่ปานีก้า อ๋อ แม่จันทร์สมเจ้า อ๋อ แม่จันทร์สม มณีจักรเนี่ย เจ้า แม่จันทร์สม มณีจักร โอ้ ตี้หันกั๋นวันนั้นก่ะ แม่น้อย เจ้า แม่จันทร์สม อันวันนี้ขออู้เจ๊าๆ กำเดียวขวายมา 6 โมง จะไปเจียงฮาย ไปอยู่ตวยแม่สัก 9 วัน 10 วันเจ้า โอ้ บุญรักษาเน่อ เจ้า ถ้าอั้นนั้นก็จะบ่ได้โทรหาต้านเขาอะ เออ เจริญ เพราะว่าปุ้น ตังปุ้นมันบ่เติงเจ้า อ๋อ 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 สถานีมันได้ยิน อ๋อ ยินดีเน่อแม่เน่อ เจ้า เจริญปอนนะแม่เน่อ นมัสการเจ้า เจริญปอน แม่จันทร์สม เจริญปอน หลังก๋านได้ยินแล้วเหรอ ไหว้สาเจ้า อยู่ตี้ไหน ดอยสะเก็ดเจ้า โอ้ ดอยสะเก็ด ดอยสะเก็ดฟังได้หมด ดอยสะเก็ด อันบ้านแม่จ้องเจ้า บ้านแม่จ้อง เอ๊ะ บ้านแม่จ้องนี่ แม่จ้อง ชัดเจนเด้อแม่เนาะ เจ้า ดอยสะเก็ด อยู่ดอยสะเก็ดเจ้า แม่ฟังถานีหยังแม่ 104 เจ้า โอ้ 104 ได้ฟังธรรมต่อนะแม่เน่อ แม่อายุเต้าใด 60 ป๋ายหน่อยเจ้า 60 ป๋ายหน่อย เกยมาตังดอยหล่อก่อ เกยไปทำบุญวัดอภาวิกรมเจ้า โอ้ มาพัดพิ พันพิพัฒนิกรม หนองเหียงเนี่ยบ่เกยมาเนาะ เจ้า ไปหล่อพระเจ้า อ๋อ หล่อพระ เออ เมินแล้ว เมินแล้วเนาะ ยินดีเน่อแม่เน่อ เดี๋ยวไปฟ้าพระโคนนะเจ้า เออ ยินดีเน่อแม่เน่อ เจ้า บุญรักษาเจ้า ดอยสะเก็ด เจริญปอน เจริญปอน นี่ฟังหันได้ยินหันดอยสะเก็ด เจริญปอน ไหว้สาครับท่านพระครู อันนี้น้องเบลกั๋นเนี่ย ไอ้โควิดครับ เออ โควิด มันโควิด โควิด ฟังตังใด ฟังจากคลื่น 98.75 พญาไทเถิง 7 โมงเมื่อเจ๊าบ่ครับคืนเนี่ย อ๋อ ยินดีเน้อ ครับ ชัดเจนดี ในการเฉพาะมันก็ ชัดเจนดีเนาะ ครับ ชัดเจนดีครับ แล้วหาผู้จ้างฟังนะ ผมไม่ใช่ เข้าจนถึง 7 โมงเมื่อเจ๊า 96 เออ 91 ตอนนี้มันตึก 6 โมงเนาะ โอ้ ดี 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 นี่ถึง 7 โมงนะครับ เออ เออ ยินดีเน้อ เป็นกำลังใจครับผม เจริญปอน โควิด เจริญปอน โอ้ย นักแต๊เฮ้ย เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า แม่เรือน วัดเกตการามเจ้า โอ้ วัดเกตการาม แม่จันติ๊บ เจ้า แม่จันติ๊บ จันติ๊บฟัง 103 กะ 104 โอ้ ฟัง 104 เจ้า 104 วัดฝายหินเนี่ย เจ้า โอ้ ขอบคุณอนุโมทนา และฟังเตสน์ต่อเน้อ เจ้า จื้อว่าสุวรรณพรหม ผูกสุดท้ายแล้วนะ เจ้า เจ้าสุวรรณพรหมจะฟังดังหง เจ้า ฮะ ปอลอฟังตั้งแต่เจ๊าแล้วเจ้า เออ ก็ได้เตสน์แล้วนะเน้อ เจ้า เจริญปอนครับ พระครูนะเจ้า ขอบคุณอนุโมทนา แม่จันติ๊บ เจริญปอน เอ้า เตสน์ธรรมดีกว่าเนาะ ก็ดีกว่า อันละปิดละปิดละ อ่ะ เตสน์ธรรมจะไปจบเมื่ออาตมาภาพ แล้วก็เปิดสายสุดท้ายเนาะ อันนี้ลองฟังเสียงเนี่ย ศรัทธาญาติโยมว่า เอ๊ะ มีคนฟังอยู่ก่อเอกอะ ถ้ามีคนฟัง เฮาก็จะเตสน์แล้วกะเนาะ เฮาบ่ฟัง เฮาบ่คั่นรายการแล้วนะ โอ้ อันนี้ตี้ไหนมาเนี่ย อันนี้ก่อน อันนี้ตี้ไหนเนี่ย อ๋อ หายไปแล้ว เอ้า ไปเซาะหามันละ อนุโมทนากับแม่แดงหัวฝาย แม่เหลียวข่วงเปา แม่ปานีต้นผึ้ง ฟัง 98 และแม่ฟองแจ้ห่ม ฟัง 104 กั๋นเนาะ หลังกาดแม่สาวฟัง โอ้ อี้กะสันต้นเปาก็ฟังแล้วกะ ลุกแล้วก็อุ๊ย แม่จันโสม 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 มณีจักร ร่วมทำบุญกับอาตมาภาพตี้วันนั้นเนี่ย แม่จันโสม เออ อี้กะประกาศคนนี้ฮะ แล้วก็อนุโมทนากับป้อน้อยปาน มโนคร 99 บ้านศรีเวียง หมู่ตี้ 16 ตำบลแม่สาว อำเภอแม่อาย จังหวัดเจียงใหม่ ถวายก๋านเตสน์อาตมา ฟังเน่อ ป้ออุ๊ยเน่อ ถ้าได้อาตมาภาพได้เตสน์นะ วันเนี้ย สุวรรณพรหมผูกถ้วนสุดท้าย จะจบแล้ว สุวรรณพรหมจะไปดังๆ กับหูเตื้อ อนุโมทนากับดอยสะเก็ดแม่จ้องเนี่ย เกยมาตี้บ้านท่านพระครูอภิวัตรแล้ว ไอ้โควิด แล้วก็แม่จันติ๊บ วัดเกตการามเจียงใหม่ โอ้ ได้ยินอยู่เนี่ย กำให้จะหื้อเขาโทรใหม่เนาะ เอาละ ศรัทธาญาติโยม เปื้อบ่หื้อเสียเวลา อาตมาภาพก็จะได้เตสน์น้ำเตสน์ธรรมเลยเน่อ เตสน์น้ำเตสน์ธรรม อาจจะเตสน์น้ำเตสน์ธรรมเสียก่อน บ่าเดี่ยวนี้ก็ ตางวัดก่ำลังเริ่มตี๋ระฆังหั้น ตี๋ระฆัง บ่คั่นรายการละ เอาต่อไปเลย เอาต่อไปเลยนะ ศรัทธาญาติโยม เอาต่อไปเลย เณรมิตรก็มาผ่อ มันเป๋นจะใดพ่อง ส่องผ่อก่อน ต๋ายื้อๆ ยูยีมา มันลุกะ เออ บ่ลุแล้วว่านะ เอา เปื้อจะ อาตมาภาพจะได้เตสน์น้ำเตสน์ธรรมก่อนเนาะ เตสน์น้ำเตสน์ธรรม เดี๋ยวก่อน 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 เอา สุวรรณพรหมผูกสุดท้าย ศรัทธาญาติโยม โดยท่านเจ้าภาพ นั่นก็คือ ป้อปัน ป้อน้อยบุญปัน 99 บ้านศรีเวียง หมู่ตี้ 16 ตำบลแม่สาว อำเภอแม่อาย จังหวัดเจียงใหม่ ตี้ได้เป๋นถวายก๋านเตสน์หื้ออาตมาภาพ ญาติโยมตังหลาย อาตมาภาพก็เจิญปี้น้องศรัทธา ญาติโยมทุกท่านทุกคนนั้น ไหว้บารมีเก้าจั๊นของครูบาเจ้าศรีวิชัยเสียก่อน แล้วอาตมาค่อยมาฟังเตสน์ฟังธรรม เปื้อเอาอกเอาใจ๋ศรัทธาญาติโยมตี้เปิ้น อ้อ ไหว้คุณหลวงและขอไหว้บารมีหื้อกำเน่อ อาตมาภาพก็ปฏิบัติต๋ามตี้ญาติโยมเปิ้นได้ขอร้องมาเนาะ ก็ตั้งอกตั้งใจ๋เน่อศรัทธาญาติโยม พระเฮาบ่ไหว้แล้ว จะขึ้นนะโมแล้วก็จะว่าไปแล้วนะ เอา ตั้งอกตั้งใจ๋เน่อ เอา ลุก ลุกได้แล้ว ตี 5 แล้ว อาตมาภาพยังลุกตั้งแต่ตี 3 นะศรัทธาญาติโยม นั่งอู้นั่งจ๋า บ่ลุกไปตี้ไหนนะ เณรมิตรก็เอาน้ำอุ่นมายื่นหื้อเป๋นกำ เป๋นกำ ปี้เลี้ยงเฮาดีเหรอ ปี้เลี้ยงเฮาดี เอ้า ตั้งอกตั้งใจ๋เน่อ คนตี้ลุกใหม่ก็กราบก่อน กราบหนึ่ง กราบสอง กราบสาม เอา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ปับแปรตังปืน ตานะปารมี หื้อเป๋นปืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเมียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊าขันติปารมี ก๋ายเป๋นออกดาบบังหน้าไม้ และปืนไฟ อธิฏฐานะปารมี ปับปราบปราบไปจุแห่ง แข็งแข็งแรงแรง ปราบหมู่มารนะ ผีสังปายเปรต นุนาเนนามต่อกว้างต่อกว้าง แตกตี้ฟองหน้านองหน้านอก เป๋นเก๊าตอกดอกไม้มาปู๋จา พระแก่นไตรสถานพระพุทธังเลย จุ่งมาไปโปรด จุ่งมาอนุญาตโปรด โปรดผู้ข้าแต๊ดีดี แม่ธรณีออกมารีดไม้ผม อยู่ตี้ธาตุจังไร ขัดขงาสับ ป๊นดินป๊นน้ำนาที ลงพระไปก็หา ตับเต้าปะญามาร เอาอาปุนกัวไป ยกมือตุนหัวใส่กา ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้า ตั้งพระปัญญาปารมีไว้เก้าจั้น ตั้งไว้ตังหน้าก็ได้เก้าจั้น ตั้งไว้ตังหลังก็ได้เก้าจั้น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั้น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั้น แสนว่า ลูกเปิ้นจักมาเสมอเหมือนปนแสนอา ก็จักบ่มาก็ได้ ข้าพเจ้า เลยได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา อัสสะแม่ธรณี ผู้อยู่เหนือน้ำอยู่ก้ำแผ่นดินกั๋นกาละเนอ เกิดเถิงยังคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือว่าคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาฮักษา กำหน้าและกำหลังยังต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุคนคน และเจ้าของสถานีกู้สถานี จิ่มในวันนี้แด่เตอ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณณา ธัมโม ธัมมัง กัณณา สังโฆ สังฆัง กัณณา พุทโธ ปก ธัมมัง ปิด สังฆัง มิตร อายุ วัณโณ สุขัง พลัง เอาละ จบลงศรัทธาญาติโยม บารมีเก้าจั๊นของครูบาเจ้าศรีวิชัย ครูบาเจ้าศรีวิชัยเนี่ยเป๋นนักบุญแห่งล้านนา คน 10 บ้านล้านนาก็จะไปกราบไหว้ครูบาเจ้า ก๋านตี้ไหว้บารมีไหว้คุณครูบาเจ้านี่ ศรัทธาญาติโยม มันก็จะเป๋นมงคลกับเฮา มันก็เป๋นมงคลกับเฮา เพราะว่าครูบาเจ้าเนี่ยเปิ้นบริสุทธิ์แต๊ๆ เปิ้นเป๋นบุคคลตี้อมตะแต๊ๆ มาเจียงใหม่ถ้าใผบ่ได้ไปไหว้รูปเหมือนตี้ตางเตียวขึ้นดอยสุเทพ บ่เถิงเจียงใหม่นะ ต้านตังหลายจะหันดอกดาวเรือง โอ้ เต็มหั้น คนเปิ้นก็ขายยึดอาชีพนั้น ด้วยครูบาเจ้า ครูบาเจ้านี่เป๋นผู้ตี้สร้างอาชีพหื้อคนนะ ป๋งหนตางขึ้นดอยสุเตพหั้น ถ้ามีต้านครูบาเจ้าเฮาคงจะหัน แต่ครูบาเจ้าก็โดนสิ่งตี้บ่คาดคิดก็มาจ๋นเปิ้นได้เสี้ยงจีวิตไป เปิ้นก็บ่ย่อท้อในก๋านสร้างบุญสร้างกุศล ก็เหมือนๆ กับพระเวสสันดรเนี่ยกะ ในธรรมมหาจาติหั้นเนาะ เปิ้นบ่ย่อท้อในก๋านสร้างบุญสร้างกุศล แต่คนเฮาบ่าเดี่ยวนี้สมาธิมันสั้น ถ้าบ่โดนนิดๆ หน่อยๆ มันก็ย่อท้อ อาตมาภาพว่าอย่างต้านพระครูอภิวัฒน์ เปิ้นบ่ย่อท้อนะ เปิ้นก็ไปแนวตังหน้า เปิ้นก็หิ้วหมู่ลูกน้องลูกป๋ายเปิ้น อย่างอาตมาภาพนี่เป๋นต้น ก็ได้ไปตวยเปิ้น ด้วยบารมี อันนี้ก็เปิ้นก็ได้มอบปั๋นเวลาหื้ออาตมาภาพได้อู้ได้จ๋า โยมวิไล มณีวรรณ อนุโมทนาสาธุ ตี้ได้มาเข้ามาผ่อเนาะ ต้านพิชาจารย์ อำนาจรุ่งเรือง ตุ๊ปี้น้อย อยู่ปุ้นฝาง ปุ้นศรัทธาญาติโยม เกยมาจ้วยงานวัดวาอารามนี้ เปิ้นไปบวชเป๋นตุ๊เจ้าละ เอาละเน่อ เปื้อบ่หื้อเสียเวลา น้ำธรรมกำสอนแม่จันติ๊บเน่อ แม่จันติ๊บ ป้ออุ๊ยบุญปานเน่อ บ้านศรีดอนชัย หมู่ตี้ 16 นะ แม่สาวแม่อายตี้เป๋นเจ้าภาพก๋านเตสน์ในต๋อนเจ๊านี้เน่อ อนุโมทนาเน่อ ร่วมกั๋นทุกคนเน่อ ร่วมกั๋นทุกคน เอ้า ตั้งอกตั้งใจ๋ ได้สดับฮับฟังธรรมเตสนา จื้อว่าสุวรรณพรหม ผูกถ้วน 18 ผูกสุดท้าย ผูกถ้วน 17 วันนั้น เถิงตั๊ดตี้ว่าเจ้าสุวรรณพรหมนั้น ใค่ได้เมีย หลังจากเผาศพหั้นแล้ว ใค่ได้เมีย ใค่ได้มเหสี ก็ไปต๋ามหาแม่นางกลิ่นหอม ไปแอ่วในป่า ไปเจอแล้ว ศรัทธาญาติโยม แม่นางสามสี่คนนั้นมอบ บ่สามารถฮ้องได้ ก็ตั๊ดตี้หั้น ก็ทำผูกตี้ 17 ก็จบ อันนี้เป๋นผูกตี้ 18 ม้วนสุดท้าย สุวรรณพรหมจะได้มเหสี หรือบ่ได้มเหสี ก็เจิญศรัทธาญาติโยม ได้สดับฮับฟังผูกถ้วน 18 ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สันตะโว ตุลาสะ โพธิสัตว์ตังหลาย ตังญิงใจ๋ใหญ่น้อย ใจ๋ใฝ่ห้วยตังตาน มีใจ๋บานผ่องแผ้ว ฮับศีลแล้วฟังธรรม ได้จ๋ำแต่ต้น ติดสืบสอนเถิงป๋าย ปัญญาภายประเสริฐบังเกิดในจิตในใจ๋ของปี้น้องศรัทธาต้านตังหลาย ตี้ฟังธรรมตังสถานีวิทยุในรายก๋านเจ๊าวัน